เอา หนึ่ง สอง สาม เอา ปาดนะครับ ปลาไหม ปาด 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 มาเก็บ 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 มา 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 เร็ว เร็ว แหม มาเดี๋ยวพอเลย พอแล้ว เดี๋ยวเอาเบิดโลดอันนี้ ตัวใหญ่มุ้ง ครับ สวัสดีครับ พ่อแม่พี่น้องนะครับ เอฟซี ทุกผู้ทุกคนนะครับ มื้อนี้นะครับ นายออฟ คนไฮ่คนโคกกับพาพ่อแม่พี่น้องนะครับ มาหว่านปลานะครับ เอา หนึ่ง สอง สาม นะครับ กูว่านั่นคือพ่อนะครับ พ่อนะครับ พ่อมือเซียนหว่านอยู่แล้วครับ แต่ว่าผมนี่ นายออฟ คนไฮ่คนโคกนี่ พี่น้องเอ้ย แต่เกิดมานะครับ บ่เคยจับแหใส่บ่าจักเทื่อนะครับ นอกจากเพิ่นใส่ให้เอาไปให้นะครับ พี่น้องนะครับ บ่เคยหว่านแหจักเทื่อครับ พี่น้อง ตั้งแต่เกิดนะครับ อ่ะ พี่น้อง มื้อนี้มาบ้านนะครับ มายามพ่อยามแม่นะครับ ก็เลย พ่อเลยสิหว่านปลาสู่กินนะครับ พี่น้องนะครับ อ่ะ หว่านลงเทื่อแรกนะครับ เอาคุมาใส่กุ้งนะครับ พี่น้องนะครับ จักสิได้บ่ได้ครับพี่น้อง มาเบิ่งเอานะครับ หลานน้อยก็ท่าเบิ่งนะครับ ตักเอาน้ำมาท่าใส่ปลากันพี่น้อง อันผู้สีแดงๆนั่นแม่นะครับ แม่เราก็ออกมานำนะครับ แล้วอยากออกมาเล่นนำนะครับ เอา เบิ่งเอาพี่น้อง สิได้บ่ได้นะครับ เอ๊ะ มันอีหยังล่ะครับพี่น้องนะ เบิ่งเอาเด้อครับ แหม มันนี่ พันแหอุ้มลุ่มครับ ซุมนี่จะว่าเป็น 10 ตัวโลดีครับ ซุมนี่ เพราะเป็นไอ้ตัวละโลเลยครับ 10 ตัวโลซุมนี่ครับ อันนะครับ พอได้ปิ้งนะครับพี่น้องนะครับ พอได้เอาไปปิ้งไปทอดนะครับ ใจก็ว่าสิเอาไปปล่อยสาเจ้าของหมดละพี่น้องนะครับ บ่ได้เอาไว้ว่าสิเอาไปกินหรอกครับ เอาไปปล่อยสาเจ้าของนะครับ พ่อเราว่าบ่ต้องไปซื้อ เอาซุมนี้ไปปล่อยนะครับ มันจั่งแพร่เร็วนะครับ มันใหญ่แล้วเราว่านะครับ ก็เลย เทิงหว่านไปกิน เทิงหว่านไปปล่อยละพี่น้องนะครับ เทิงปลานิล ปลาขาวนะครับ ปลาตะเพียนนะครับพี่น้อง หลายครับ พ่อเราว่า มาเอาไปกินโลด มาเอาไปปล่อยโลดนะครับ เพราะว่าของสาของพ่อมันแพร่แล้วนะครับ มันหลายแล้วนะครับ มาพี่น้อง สงกรานต์ปีใหม่นะครับ สิพาไปเยี่ยมพ่อเราอีกนะครับ พี่น้อง ยังมากินนำกันนะครับ พี่น้อง เอฟซี นะครับ เบิ่งเอาพี่น้องนะครับ หลานน้อยก็เทิงย่างเหยียบนะครับ มันสิยั่งบ่ยั่งบุ จั่งซี้ล่ะครับพี่น้อง วิถีชีวิตบ้านๆนะครับ ผมถึงบอกว่า อยู่ได้ครับ ถึงเงินจะบ่หลาย แต่ก็อยู่ได้นะครับ พี่น้อง เมือโลดนะครับ อยู่บ้านเฮานะครับ อยู่บ้านเฮา อยู่ชนบทนะครับ ผักก็กิน ฮิมฮั้วฮาฮั้วคือเก่าครับ ปลาเปอก็อยู่ไฮ่อยู่นาพี่น้อง นี่แหละครับบ้านเฮานะครับ เบิ่งเอาโลดพี่น้อง บาดเดียวจนสิเต็มคุนะครับ ถังสีนะครับ จนสิเต็มถังสีพี่น้อง จับไปจับยากมื้อนี้ครับ ปลานิล ซุมนี้แหละครับ เดี๋ยวไปปล่อยตัวน้อยๆ ครับพี่น้อง ครับ ปล่อยลงสาหรือปล่อยลงหม้อกระทะบ่พี่น้อง มันอยู่ฮอดบ้านบ่นี่ เบิ่งเอาครับพี่น้องนะครับ อันนี้ อันงวดนี้บ่ได้พู้นแล้วครับ งวดลุ้นแล้วยังอยู่ได้ มาเอาใหม่พี่น้อง มาเอาใหม่ หาวิธีมาเอาใหม่นะครับ พี่น้องขอขอบคุณครับ